హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో మీకు చాలా మంది గ్రీజెస్ అయితే కొంటా ఉంటారు. బట్ దాంట్లో చాలా రకాలు అయితే ఉంటాయి. సో మీరు నార్మల్ గ్రీజెస్ అయితే చాలా మంది తీసుకుంటా ఉంటారు. బట్ వైఫై కూడా మీకైతే సపోర్ట్ అయితే ఉంటుంది. గ్రీజెస్ అనేటివి స్మార్ట్ గ్రీజెస్ అయితే మీకైతే చూడడానికి ఉంటాయి. ఈ వీడియోలో మనం స్మార్ట్ గ్రీజెస్ గురించి అయితే మాట్లాడుకోబోతున్నాం. స్మార్ట్ గ్రీజెస్ అంటే ఏముంటాయంటే మీరు ఎలెక్సాతో కానీ, గూగుల్ అసిస్టెంట్తో కానీ, లేదా యాప్ కంట్రోల్తో కానీ మీరు ఆపరేట్ అయితే చేయొచ్చు. సో మీ గ్రీజర్ని. సో మీ గ్రీజర్లో చాలా మోడ్స్ అయితే ఉంటాయి. సో ఈ స్మార్ట్ గ్రీజర్స్లో నేను చెప్పే వాటిలో షవర్ మోడ్ అని చెప్పి, లేదా బాత్ మోడ్ అని చెప్పి ఇలా మోడ్ సెట్ చేసుకుంటే మనకు ఆ షవర్ చేసుకోవాలనుకుంటే షవర్ దగ్గర హీట్ వాటర్ మనకైతే అవుట్పుట్ అయితే రావడం జరుగుతుంది. అండ్ అలాగే బాత్ చేయాలనుకుంటే బాత్కి ఎంత హీట్ వాటర్ కావాలో అంత హీట్ వాటర్ అది అడ్జస్ట్ చేసి డైరెక్ట్గా మీకు హాట్ వాటర్ అయితే ఇవ్వడం అయితే జరుగుతుంది. సో ఇలా కొన్ని ఫీచర్స్ అయితే మీకు అయితే చాలా అడ్వాంటేజెస్ అయితే ఉంటాయి. టైం షెడ్యూల్ చేసుకోవచ్చు. ఇలా చాలా రకాల ఫీచర్స్ అయితే మీకు స్మార్ట్ గేజెస్లో అయితే ఉంటాయి. అండ్ అలాగే సేఫ్టీ కూడా మీకు బెటర్గా ఉంటుంది. సో ఈ స్మార్ట్ గేజెస్లో ఎవరన్నా 10,000 రూపీస్ పైన కానీ చూస్తుంటే ఖచ్చితంగా మీరు స్మార్ట్ గేజెస్కి అయితే షిఫ్ట్ అయితే అవ్వండి. ఖచ్చితంగా మీకు చాలా బాగా అయితే యూజ్ అయితే ఉంది. సో ఇవి పనిచేయాలంటే ఖచ్చితంగా మన ఇంట్లో వైఫై ఉండాలి. వైఫై ఉంటేనే మీకు ఖచ్చితంగా ఇవైతే వర్క్ అవడం అయితే జరుగుతుంది. సో ఇంక లేట్ చేయకుండా ఈ వీడియోలో కొన్ని ఒక టాప్ 6-7 అయితే మీకు మోడల్స్ అయితే చెప్తా. వాటిలో మీరు అయితే ఏదైనా తీసుకోవచ్చు. అన్ని బెస్ట్ ఉంటాయి, టాప్ క్లాస్ ఉంటాయి. ఏవి మీకు లో బడ్జెట్లో అంటే తక్కువ క్వాలిటీలో అయితే తీసుకురావడం అయితే లేదు. సో మంచివి టాప్లో ఉండేటివన్నీ మీకైతే సజెస్ట్ చేస్తున్నా. వాటిలో మీరు ఏదైనా చూస్ అయితే చేసుకోవచ్చు. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళే ముందు ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేయకుండా, లైక్ చేయకుండా చూస్తున్నట్టయితే ఖచ్చితంగా లైక్ చేసి మన ఛానల్ సబ్స్క్రైబ్ చేసి సపోర్ట్ అయితే చేస్తాము ఫ్రెండ్స్. సో లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. లెట్స్ గో. ఓకే ఫ్రెండ్స్, వీడియోలోకి వచ్చేసి ఫస్ట్ వచ్చేసి వీ గార్డ్ నుంచి అయితే ఉంది. సో దీని స్పెసిఫికేషన్స్ అయితే మీకు స్క్రీన్ మీద డిస్ప్లే చేస్తున్నా. ఇది ప్రోడక్ట్ అనేది మీకు 15 లీటర్స్ ట్యాంక్ కెపాసిటీతో వస్తుంది. ఇది వచ్చేసి మీకు ట్యాంక్ అనేది టైటానియం ఎన్ఎంఎల్ కోటింగ్ అయితే వేసి ఉంటారు. దీనికి వన్ ఆఫ్ ద బెస్ట్ కోటింగ్ అని చెప్పుకోవచ్చు. ట్యాంక్ కూడా డ్యూరబిలిటీ చాలా బాగుంటుంది. 10 ఇయర్స్ మీకు ట్యాంక్ వారంటీ అయితే దీంట్లో అయితే ప్రొవైడ్ చేస్తున్నారు. దీంట్లో మీకు ఫీచర్స్ విషయానికి వస్తే స్మార్ట్ కంట్రోల్ ఉంటుంది. అండ్ అలాగే మీకు వాయిస్ కంట్రోల్ ఉంటుంది, చైల్డ్ లాగ్ ఉంటుంది, సెల్ఫ్ డయాగ్నోసిస్ అయితే మీకైతే చూడడానికి ఉంటుంది. హాట్ వాటర్ కూడా మీకైతే సపోర్ట్ చేస్తుంది. సో డిస్ప్లే ఉంటుంది. దీనికి ఫ్రీ ఇన్స్టాలేషన్ అయితే మీకైతే చూడడానికి ఉంటుంది. 10 ఇయర్స్ మీకు ట్యాంక్ మీద వారంటీ అయితే ప్రొవైడ్ చేస్తున్నారు. నేను చెప్పే ఏ మోడల్లో కూడా ఇంత వారంటీ అయితే లేదు. ఖచ్చితంగా దీంట్లో 10 ఇయర్స్ వారంటీ ప్రొవైడ్ చేస్తున్నారు కాబట్టి కళ్ళు మూసుకొని దీనికైతే వెళ్ళిపోవచ్చు. ఎటువంటి డౌట్ అయితే లేదు ఫ్రెండ్స్. హార్డ్ వాటర్ కూడా మీకైతే సపోర్ట్ అయితే చేస్తుంది కాబట్టి దీని ప్రైస్ వచ్చేసి దాదాపు 12,500 రూపీస్ మీకు ప్రైస్ అయితే పడుతుంది. వన్ ఆఫ్ ద బెస్ట్ ఆప్షన్. మీరు ఖచ్చితంగా దీన్ని అయితే తీసుకోవడానికి ట్రై చేయండి. మీకు 10 ఇయర్స్ వారంటీ, మిగతా వాటిలో అన్నింటిలో 7 ఇయర్స్ వారంటీ ఉంటుంది. దీంట్లో 10 ఇయర్స్ వారంటీ మీకు అయితే ప్రొవైడ్ చేస్తున్నారు. బ్రాండ్ ప్రొవైడ్ చేస్తుంది వీ గార్డ్ అనేది. నెక్స్ట్ వచ్చేసి హిందీవేర్ నుంచి కూడా మీకు అయితే రావడం జరుగుతుంది. సో మీకు డిస్ప్లే చేస్తా ప్రోడక్ట్ అనేది ఒకసారి అయితే చెక్ చేసుకోండి. అన్ని లింక్స్ అయితే కింద డిస్క్రిప్షన్లో ఉంటాయి, ఒకసారి అయితే చెక్ చేయండి. సో ఇది కూడా మీకు హిందీవేర్ నుంచి 25 లీటర్స్ ట్యాంక్ కెపాసిటీతో వస్తుంది. 5 స్టార్ రేటింగ్తో ఉంటుంది. స్మార్ట్ ఐఓటీ మీకు గూగుల్తో కానీ, అలెక్సాతో కానీ మీకు అన్నిటి పరంగా పనిచేస్తుంది. యాప్ కూడా ఉంటుంది. అండ్ అలాగే షవర్ మోడ్ ఉంటుంది, డిస్ప్లే ఉంటుంది. దీంట్లో కూడా ఆటో ఫ్రెష్ సైకిల్ అయితే ఉంటుంది. గ్లాస్ లైన్ ట్యాంక్ అయితే యూజ్ చేశారు. దీని ప్రైస్ వచ్చేసి 14,200 రూపీస్ అయితే ప్రైస్ అయితే ఉంటుంది. సో నేను చెప్పింది ఇంతకు ముందు 15 లీటర్స్, ఇది 25 లీటర్స్. సో ప్రైస్ చూసుకోండి ఎంత డిఫరెన్స్ ఉందో. సో ఒక 1000 రూపాయలు యాడ్ చేసుకుంటే మీకు 15 లీటర్స్ 25 లీటర్స్ అయితే రావడం జరుగుతుంది. ఒకవేళ మీకు పెద్ద ఫ్యామిలీ అనుకోండి, సో హిందీవేర్కి అయితే వెళ్ళిపోవచ్చు. ఇది కూడా మీకు చాలా మంచి ఆప్షన్. ఆ ప్రైస్కి ఖచ్చితంగా స్మార్ట్ గ్రేజర్ ఇది కన్సిడర్ అయితే చేయొచ్చు. నెక్స్ట్ వచ్చేసి ఓరియంట్ నుంచి అయితే ఉంది. సో ఓరియంట్లో మీకు 15 ఉంటుంది, 10 ఉంటుంది, 25 ఉంటుంది. మీకు ఎంత లీటర్స్ కావాలో మీరు దాన్ని బట్టి మీరైతే చూస్ అయితే చేసుకోండి. సో ఇప్పుడు నేను చెప్పేది వచ్చి 10 లీటర్స్ మాత్రమే స్టాక్లో ఉంది. 15 లీటర్స్ లేదు స్టాక్లో. ఒకవేళ స్టాక్లోకి వస్తే మీకు 15 లీటర్స్ అయినా కూడా పర్చేజ్ అయితే చేయొచ్చు. ఇది కూడా ఒక స్మార్ట్ గ్రేజర్ అని చెప్పుకోవచ్చు. దీని స్పెసిఫికేషన్స్ కూడా మీకు ఇది కూడా గూగుల్ అసిస్టెంట్తో కానీ, అలెక్సాతో కానీ అన్నిటితో పనిచేస్తుంది. సో మీకు 10 లీటర్స్ ట్యాంక్ కెపాసిటీ ఉంటుంది. అలాగే 15 లీటర్స్ కూడా ఉంటుంది. గ్లాస్ లైన్ కోటింగ్ అయితే యూజ్ చేస్తుంటారు. 2000 వాట్స్ ఫిలమెంట్ అయితే యూజ్ చేస్తుంటారు. 5 స్టార్ రేటింగ్. మొబైల్తో కానీ మీకు అలెక్సా, గూగుల్ అన్నిటితో అయితే పనిచేస్తుంది. దీంట్లో వారంటీ చూసుకుంటే 7 ఇయర్స్ ట్యాంక్ వారంటీ ఉంటుంది. 3 ఇయర్స్ మీకు ఫీటింగ్ ఫిలమెంట్ మీద అయితే ఉంటుంది. అండ్ అలాగే మీకు 2 ఇయర్స్ అనేది ప్రోడక్ట్ మీద అయితే ఇవ్వడం అయితే జరుగుతుంది. ప్రైస్ వచ్చేసి 10,000 లోపల ఉంటుంది. 10 లీటర్స్ నేను చెప్పేది వచ్చి 9,500 ఆ రేంజ్లో మీకు ప్రైస్ అయితే ఉంటుంది. ఒకవేళ 10 లీటర్స్ కావాలంటే ఇది కూడా మీకు స్మార్ట్ గ్రేజర్ ఖచ్చితంగా చెక్ అయితే చేయండి. నెక్స్ట్ వచ్చేసి ఏవోస్ మీద నుంచి ఇది కూడా మీకు ఒక స్మార్ట్ గ్రేజర్ అని చెప్పుకోవచ్చు. ఇది 15 లీటర్స్ ట్యాంక్ కెపాసిటీ వస్తుంది. 2000 వాట్ మీకు కిలోవాట్ అయితే ఫిలమెంట్ అయితే యూజ్ అయితే చేస్తుంటారు ఫ్రెండ్స్. సో ఇది వచ్చేసి మీకు గ్లాస్ లైన్ ట్యాంక్తో వస్తుంది. అండ్ అలాగే వైఫై వాటర్ హీటర్. ఇది కూడా మీకు దీంట్లో మోడ్స్ అయితే ఉంటాయి. బ్లాంకెట్ మోడ్ అని చెప్పి, అండ్ అలాగే పెడిక్యూర్ మోడ్ అని చెప్పి, మాఫింగ్ అని చెప్పి ఇలా మోడ్స్ అయితే ఉంటాయి. ఇవి ఎందుకంటే మీకు
డైలీ లైఫ్లో మనం ఇప్పుడు నేను ఇంతకుముందు ఫస్ట్ ఎక్స్ప్లెయిన్ చేశాను కదా, ఏ మోడ్కి ఎంత హీట్ కావాలో దాన్ని ప్రీసెట్ అయితే చేసి ఉంటారు. దానికి తగ్గ హీట్ అయితే మీకు అవుట్పుట్ అయితే రావడం జరుగుతుంది. ఒకవేళ మనం ఫ్లోర్ మాఫింగ్ అనుకోండి, మాఫింగ్ మోడ్ సెలెక్ట్ చేసుకుంటే ఎంత హీట్ కావాలి, వామ్నెస్ అయితే మీకైతే ఇవ్వడం జరుగుతుంది. దాంట్లో మీరు డైరెక్ట్గా పట్టుకొని మాఫింగ్ అయితే వేసుకోవచ్చు. బాత్ కావాలా, షవర్ కావాలా, మనం ఆటోమేటిక్గా సెట్ చేసుకుంటే ఆ వాటర్ అయితే మీకైతే రావడం అయితే జరుగుతుంది. దీంట్లో వారంటీ చూసుకుంటే మీకు 7 years ట్యాంక్ మీద ఉంటుంది. అండ్ అలాగే 2 years మీకు ప్రోడక్ట్ మీద, 2 years మీకు హీటింగ్ ఫిలమెంట్ మీద అయితే రావడం జరుగుతుంది. ఇది కూడా మీకు ప్రైస్ అనేది 12,500 రూపీస్ మీకు అయితే ప్రైస్ అయితే పెట్టడం జరిగింది ఫ్రెండ్స్. సో మీకు సేల్స్లో కానీ ఆఫర్లో కానీ తగ్గుతూ ఉంటాయి, చూసి అయితే మీరైతే తీసుకోవచ్చు. నెక్స్ట్ వచ్చేసి క్రాంప్టన్ నుంచి కూడా ఉంది. సో ఇది కూడా మీకు ఒక స్మార్ట్ గ్రేజర్, IoT మీతో పనిచేస్తుంది. ఇది కూడా మీకు 15 liters ట్యాంక్ కెపాసిటీతో వస్తుంది. సో ఇది కూడా మీకు 2000 watts ఫిలమెంట్ అయితే యూజ్ చేసి ఉంటారు. దీంట్లో మోడ్ చూసుకుంటే హైజీనిక్ ఉంటుంది, సాఫ్ట్ స్ప్రింగ్, కంఫర్ట్ జోన్ అనేది ఉంటుంది. కస్టమైజేషన్ మీరు హీట్ కస్టమ్ చేసుకోవచ్చు. అండ్ అలాగే యాప్ కంట్రోల్ ఉంటుంది, వాయిస్ కంట్రోల్ ఉంటుంది, స్మార్ట్ మీకు షెడ్యూల్ ఉంటుంది. ఎలా కావాలంటే అలా షెడ్యూల్ పెట్టుకొని ఆన్ చేసుకోవచ్చు. 7 years మీకు వారంటీ ఉంటుంది ట్యాంక్ మీద. 2 years ఫిలమెంట్ మీద ఉంటుంది, 2 years ప్రోడక్ట్ మీద ఉంటుంది. ప్రైస్ కూడా ఇది కూడా 12,500 రూపీస్కి అయితే రావడం జరుగుతుంది. నెక్స్ట్ వచ్చేసి ఈ మోడల్ అనేది మీకు హీటింగ్ ఫిలమెంట్ అయితే దీంట్లో అయితే చూడడానికి ఉండదు. సో ఇది బెస్ట్ ఆప్షన్. మీరు ఎవరైనా బడ్జెట్ పెట్టుకోగలుగుతారనుకుంటే ఇది ఇండక్షన్ ద్వారా మీకు హీట్ అయితే అవ్వడం జరుగుతుంది. ఇండక్షన్ అంటే మీరు డైరెక్ట్గా ఇప్పుడు మీకు ఎలక్ట్రిక్ స్టవ్ చూస్తూ ఉంటారు కదా, అది ఎలా హీట్ చేస్తుందో అలానే మీకు వాటర్ కూడా దీంట్లో అయితే హీట్ అవ్వడం అయితే జరుగుతుంది. దీంట్లో ఎటువంటి ఫిలమెంట్స్ అయితే మీకు అయితే యూజ్ అయితే చేస్తూ ఉంటారు ఫ్రెండ్స్. ఎటువంటి ఫిలమెంట్స్ అయితే దీంట్లో కూడా చూడడానికి అయితే ఉండవు. సో ఇది కొంచెం అడ్వాన్స్డ్గా ఉంటుంది. ఎవరన్నా అడ్వాన్స్డ్గా కావాలి, కొంచెం బెటర్గా ఉండాలనుకుంటే దీనికైతే వెళ్ళొచ్చు. ఇది ఇండక్షన్తో అయితే పనిచేస్తుంది. ఇది కూడా మీకు 15 liters ట్యాంక్ కెపాసిటీ వస్తుంది. 2000 watts మీకు సపోర్ట్ అయితే ఉంటుంది. అండ్ అలాగే ఇది గ్లాస్ లైన్ ట్యాంక్ అయితే రావడం జరుగుతుంది. డిస్ప్లే ఉంటుంది, ఫ్రీ ఇన్స్టాలేషన్ ప్రొవైడ్ చేస్తారు. అండ్ అలాగే పైప్స్ కానివ్వండి, రిమోట్ కానీ, దీంట్లో రిమోట్ కూడా మీకు అయితే అవైలబిలిటీ ఉంటుంది. 7 years ట్యాంక్ మీద, 2 years ప్రోడక్ట్ మీద, 5 years మీకు హీటింగ్ మీద అయితే ఉంటుంది. ఏదైతే హీట్ ఎక్విప్మెంట్ ఉంటుంది కదా, దానికి 5 years వారంటీ అయితే ఖచ్చితంగా వీళ్ళైతే ప్రొవైడ్ చేస్తున్నారు. 5 years అనేది మోర్ దెన్ ఎనఫ్. ఖచ్చితంగా దీని అయితే కన్సిడర్ చేయొచ్చు. ప్రైస్ అనేది మీకు 17,000 రూపీస్ అయితే ప్రైస్ అయితే ఉంటుంది. సో ఒక లుక్ అయితే అండి, ఎవరైతే హీటింగ్ ఫిలమెంట్ మీద వద్దు అనుకుంటారో, అడ్వాన్స్డ్గా కావాలనుకుంటారో దీన్ని అయితే మీరైతే చూస్ అయితే చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి హైయర్ నుంచి కూడా ఉంది. సో దీన్ని స్పెసిఫికేషన్ కూడా సేమ్ టు సేమ్ ఉంటాయి, కానీ తక్కువ రేట్లో ఉంటుంది. ఎవరైనా లో బడ్జెట్లో కావాలనుకుంటే దానికి కూడా మీరైతే వెళ్ళొచ్చు. అన్నిటి లింక్స్ అయితే కింద డిస్క్రిప్షన్లో ఉంటాయి, ఒకసారి చెక్ చేయండి. మీకు ఏ రిక్వైర్మెంట్ ఉంటుంది దాన్ని బట్టి మీరైతే ఒక లుక్ అయితే వేయండి. ఒకవేళ హీటింగ్ ఫిలమెంట్ వద్దు, ప్రైస్ పెట్టుకోగలుగుతుంటే హెవెల్స్కి అయితే వెళ్ళండి, లేదంటే వీగార్డ్ నుంచి కూడా మీరైతే కన్సిడర్ చేయొచ్చు. అండ్ అలాగే ఓరియంట్ నుంచి కూడా మీరైతే కన్సిడర్ చేయొచ్చు, బెస్ట్ ఆప్షన్స్. అండ్ అలాగే ఏవో స్మిత్ నుంచి కూడా మీరైతే కన్సిడర్ చేయొచ్చు. సో అన్ని బెస్ట్ ఉంటాయి, మీరు ఏది కావాలన్నా తీసుకోవచ్చు. అన్నిటివి సాటిస్ఫై అయితే అవుతారు ఖచ్చితంగా. ఈ మోడల్స్ అనేవి మీరు ఏదైనా పిక్ అయితే చేసుకోవచ్చు. రైట్, ఇది ఓవరాల్గా వీడియో అయితే నచ్చినైతే ఖచ్చితంగా లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేస్తామండి. ఇంకో వీడియోలో మళ్ళీ కలుస్తున్నాం. అంటిల్ దెన్ బై బై, సీ యు ఇన్ ద నెక్స్ట్ వన్.